I failed to pass the test. I think I should give up. Don't say that. Think positive. Day 6, Part 2. Think positive. 긍정적으로 생각해. 의기소침하고 있는 사람에게 긍정적으로 생각하라고 격려할 때 사용하는 표현입니다. 먼저 원어민 음성 확인해 보시죠. Think positive. 다이알로그 살펴보겠습니다. I failed to pass the test. 시험에 떨어졌어. I think I should give up. 그냥 포기해야 될까봐. Fail to 동사원형은 무엇을 하지 못하다 라는 표현이죠. 시험에 통과하다는 pass the test. 그리고 give up something. 무엇을 포기하다 라는 표현인데요. 같은 의미로 throw into towel 이라는 표현이 있습니다. 권투경기에서 흰색 수건을 링 안으로 던지는 데서 유래한 표현입니다. Don't say that. 그런 소리 하지마. Think positive. 긍정적으로 생각해. 긍정적으로 생각하라는 말은 Be positive. Stay positive. 또는 Look on the bright side. 와 같이 말할 수도 있습니다. 다시 한번 원어민 음성 확인해 보시죠. 법문 스크립트와 mp3 파일 등은 다음 카페 국내파 영어 연수 방문하시면 참고하실 수 있습니다.